루이 오늘 생일이야? 루이 생일 축하해. 루이 오늘 케이크 먹고 오늘 케이크 먹자. 루이 오늘 밥 먹고 산책 갈까? 싫어? 표정이 왜 그래? 밖에 덥지? 젤리 잘 잤어? 응? 잘 잤어? 시간 참 빠르다, 그치? 루이가 벌써 태어난 지 1년 됐어? 루이 아직 초 안 불었잖아. 루이야. 루이 생일 축하해. 오래오래 누나랑 같이 살자, 알았지? 루이 누나랑 촉을 잘했지? 하나, 둘, 셋. 루이 케이크 줄까? 주기야, 케이크 자르고 먹어야지. 이거 하나님. 빨리 먹자. 이거 별로야? 막걸리는 별로야? 저기 콜라 먹고 싶어? 루이가 선물. 루이야. 소리가 나가지고. 루이 케이크 줘? 둘이 케이크 줄까?